তো ভাই, এটা ঠিকঠাক করিয়া থইছো রে? জি, আলহামদুলিল্লাহ। অফিসে কাগজপত্র ঠিকঠাক আছে? আর আগামী মাসের একটা ফাইল রইয়া গেছে, ফেব্রুয়ারিটার মাঝে একটু ঝামেলা রয়েছে, ওটা তার দেখতে মনে হয়, এরপরে আপনার কাছে আমি সন্ধ্যার সময় নিয়ে নেব। এটা ঠিকঠাক করে দিও, কারণ গ্রামর মানুষর সকলে মিলিয়া মিশে চলতে হইব, সুবিধা অসুবিধা আমরা বুঝতে হইব। আসসালামু আলাইকুম। আমরা অন্য লগে থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাইসাব? ভালা আছইন নি? ও, মেম্বার সাবরে দেখা যার না, ভালা আছইন নি? বউবা। কিতা বউবা? কিতা মনে হয়? আইলাম, আমরা তো গ্রামো থাকতাম পারি না, ভাইসাব। এই যে বাবুল নামে এক চোর আছে, আমার দুইটা গরু কালকে রাইত নিছে গি। ও আবার ও রাসেলরও আর শুনছি 2 দিন আগে দুইটা নিছে গি। ও আইলাম কই চেয়ারম্যান সাবর কাছে বিচারটা দিয়া যায়, এই মেম্বার সাবরে উবাই দিলাম। বিচারটা তারে আনা উত্তা জেলা বারো না, ইয়া বিচারটা করুক্কা। এত তার যন্ত্রণায় গ্রামো থাকা যায় না। জি, জি। ইলা কয়দিন ধরে চলে এটা গ্রামর অবস্থা? কথাটা কাটিয়া কই দেই, আরো 2 দিন আগে আরো একজনে আমারে ওলা রিপোর্ট দিছে, যে এটা মনে হয় আমি অনেক সময় রয়েছি না জিনিসটা। এখন দেখা যায় যে গ্রামের মানুষ কিছু মানে আগে, আর এবং অনেক কিছু লইয়াও তারা এই করে। এখন আসলে দেখো এটা কিতা করতা, আর আমার মনে হয় সরাসরি সামনাসামনি আমি নিয়া জিনিসটা জিজ্ঞাসা করে নিলে ভালো। বাবুলে যদি লিগার খালি 2 দিন বাদে বাদে গরু চুরি করে, তার নামে দুটো খালি রাখা। এই গরু চুরি করে, তে আমরা চলবো কিনা থাকবো কিনা, এবার আমরা চলে গেছে, আপনার হিসাবে জানাই না। চেয়ারম্যান সাহেব। জেলা সুন্দর এলার কোনো আটাই নাই, চলবো করে এখন বিচার লইয়া, আরো কোনো চাষেরও গরু বিচার। আমার মানে এটা তো দোকানের দরকার আছে, বুঝার দরকার আছে। জি, জি। গরু ইটাই যায় পানো। আর লয় দেখে বেচে গিলা। লিগার হলে কোনো এটা তো ভাই, যাবো, 59 টেকা বেচিলায়, কম দামে বেচিলায়। আর বেচিয়া হে দেখা যায় আস্তা দিন বাড়িত ঘুমায়, রাইত অইলে তার বাড়িত মিলে না। তার বউরে গেছিলাম, বাড়ি গিয়া জিজ্ঞাসা করছে, কইছে বাড়িত না, তার আগে তারে তুকাইয়া বার করতে অইবো হকলে মিলিয়া। জি, জি। মিলিয়া তারে ধরুক আপনারা, ধরিয়া বাদে আমরা ইগুলা একটা ব্যবস্থা নেই। কি জেলা ব্যবস্থা করুক চেয়ারম্যান সাহেব। ধরিয়া আমরা তো আর ইলা থাকতে পারলাম না। আপনারা হকলে সহযোগিতা করুকা। ইনো একলা একজনে সম্ভব না, আমিও দেখলাম। কোনো সুরতি করে নি, কোনো সুরতে আপনারা মিলাই নি করিয়া আমরা অনুষ্ঠান আমি করো, হকলে মিলিয়া করতে অইবো, একলা জি, জি। একলা তো আমরা কিছু করতাম পারতাম না। হকলে মিলিয়া। চেয়ারম্যান সাহেব, এখন আমরা তো সম্ভব নয়। জি। এত পয়লা আপনার মানুষের দেখ দৃষ্টি করতে গিয়ে ইনকু দিয়া দিত। এখন নিজে যখন গরু, কয়দিন পরে ব্যাপারে মানুষে খুন করে দিব। তখন চেয়ারম্যান সাহেব, মেম্বার সাহেবও আছে, পরে সমস্যা অইবো। ই তো অবস্থা খারাপ বা। মানুষের যে জিনিস কম থাকতে চেয়ারম্যান সাহেব তারে আপনারা তো রক্ষা ধরিয়া পুলিশর হাওলা লাগাউক্কা। বাবা, এই হুনো, তোমার তার লেখো। তুমি তাই এগুলো তুকাইয়া বার বার করিয়া এগুলো দৌড়িয়ে একটা ব্যবস্থা মানে নিতে হবে। না দৌড়লে কোনটা করতাম পারতাম না। হকলর গরু লাগে, যত কষ্ট করে মানুষের গরু ছাগল পালে, খাবার। কত কষ্ট করে মানুষের ব্যবস্থা। চেয়ারম্যান সাহেব, তখন তো মানুষের গরু ছাগল ইলান চুরি হতে আমরা চলবো কিলা? আমরা করতে গেলে বুঝো কথা। তো আমরা বিপদে পড়ে দিব। ইলা, ইলা, ইলা চলা যায় না। আপনারা কিতা কইলে বলে? জি, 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 জি। তো এবার করিও বলে মিলিয়া। হ্যাঁ, সবলে, সবলে মিলিয়া আমরা বার করি। বার করি। হ্যাঁ। বার করি কোন সুরত আপনারা অফিস খানা নৌকা বাদে আমরা বুঝবো কিতা করা যায় এই বিষয়ে। তে চেয়ারম্যান সাহেব, আপনি যদি অর্ডার দেন, তে আমরা ওখান গিয়া তুকাইলাম। হ্যাঁ, ওই অর্ডার দিলাম। কোন জায়গা পাওয়া যায়? এটা তো অর্ডার দিলাম, আপনারা হকলে মিলিয়া জুতা, তারে ধরিয়া ঢুকা, কোন সুরত মিলাউক্কা। আর না হল গুরু গাঁওতে শুরু হইছে। ওটা বিনাশ রাস্তা। খালি বাবুলও শুনি এলাকা, তারে বাবা। আসসালামু আলাইকুম। দোয়া করার জন্য আমরা লাগি। এটারও বার করো না। চেয়ারম্যান সাহেব, দেখরা নি কি হালত লাগছে? অনিলা দুদিন এলাকাত কিতা অবস্থা অইবো বুঝরা নি? কারণ 2 দিন বাদে 2 দিন বিচার অয়। এখন ইউনিয়ন চুরি চুরটা নয়, রাস্তায় ইউনিয়ন আজকে আমরা ইউনিয়নে চুরি অর, আমরা লাগাল পার, ওখানে ধরে, ঘরে ঘরে চুরি অর, গরু চুরি অর, ছাগল চুরি অর, হাঁস চুরি অর, বকরি চুরি অর। ও ধরনের চুরি চুরটা আমি হয়তো মানুষ চলবো কিনা? আর 2 দিন বাদে পকেট থাকি টেকা নিবো কি মানষর? জুরে ধরিয়া, চাক্কু ধরিয়া। দিয়া পাস করাইছে, বাদে তারা কিতা করবো? আচ্ছা, ভোট দিত না। হ্যাঁ। তার লগে আরো কারা কারা আছে, জিনিসটা দেখুন একটু তদন্ত করি এবং এই সুযোগটা দের। না, না, হকলরে ধরতে অইবো। হকলরে না ধরলে এই চুরর গ্যাং লিডার কে গুরু তুকাই বার করতে অইবো। ইগুরে না ধরলে অইতো না। ইগু অইলো মেইন। তুমি তাই যে চাচাও করো, আসো আর মাতো আর ফুর্তি করো। আমরা দুদিন মানষর বিপদ আপদ ইগুনতা দেখি না, আর মানষরে সহযোগিতা করতাম পারি না, তো তারা ভোট দিয়া যেন আমরা পাস করলো, আর আজকে আমরা আজকে অনো বওয়াইলো, কিতার লাগি বওয়াইলো? মানষর তো সময় দেওয়ার লাগি, মানষর বিপদ আপদ লগে থাকার লাগি, ওর কারণে তো আমরা বওয়াইছি। আপনারা গুতা দেউক্কা, আমি আপনারারে কইরাম সহযোগিতা করমু, যতটুক লাগে করুক্কা, আমি আপনারার লগে আছি, আর আপনারা আমার লগে থাকুক্কা, হকল মিলিয়া এটা করা করুক। আপনি এখন বাড়ি যাইবা নি? অয়, বাড়ি যাইমু গিয়া। ইফতারর দাওয়াত নি একটা আছে। আজকে রে আরাকানো যাইতাম। আর বাদ দিলাও, অখন তো ইফতার আজকে আর অনো যাইতাম না। মেম্বার সাবরে লইয়া যাইমু গি নে অনো। ও, তুমি তাইন যাইও গিয়া, তুমি তাইন গিয়া ইফতার করি আইও। অসুবিধা না, কইও, তান আর অখন কাম পড়ি গেছে। টেকা 500 দিলাইন যেন আপনে। দিমু নে, 500 না, 1000 উনি। খুশি অই যাইবো। আমার পকেট থাকি দিমু, অন্য খান থাকি না। আমার পকেট থাকি টেকা 500 নিও, তুমি খাইয়া খুশি অইবো। আচ্ছা। ওই যে বিষয় নিয়া তোমার আলোচনা শুরু, ও বাবুল চুরার লগে আর কে কে আছে, অগুন্তরে ধরা লাগবো। মেইন গ্যাং না ধরলে তুমি রশি ছিড়িয়া আনতা পারতায় নায়, মেইন গাছর জড়ি ছিড়তে অইবো। বাবুলরে ধরলে হকলটিন্তরে মিলবো, আর তার লগর ইগুরে ধরলে হকলটিন্তরে পাইবা। ও তুমি জানি কিন্তু অগুন্তরে ধরার ব্যবস্থা করো, না ধরলে কুন্তা অইতো না। আর আমরা এখন মানুষের খালি আচ্ছা, বিচার করি। আচ্ছা, যাও তুমি তাইন। ভালা থাকো। আল্লাহ ভালা রাখো, হকলরে। আসসালামু আলাইকুম, ভাই সাব। ওয়ালাইকুম সালাম। ভালা আছইন? ভালা আছো নি রে বো? জি অয়। আচ্ছা, কিতা খবর? ওই তো আছি আর কি, কোনো বড় রকম। সুন্দর সুন্দর লাগে রে বো। ও, নতুন একটা চাকরি লইলাম আর কি। কিওর চাকরি রে বো? আছে ভাই সাব, একটা নতুন চাকরি, ওই যে সপ্তাহখানেক অইছে জয়েন করছি। বুঝলাম না রে বো। বুঝছো নি ভাই সাব? 2 দিন আগে তুমি চলতায় পারলায় না রে বো, দেখি দামি দামি মোবাইল, নতুন চাকরি লইছি, বুঝছো নি ভাই সাব? ইটা ও বা, ভাই, তারা তো একটু সুন্দর সুন্দর লাগে বা। এত 2 দিন আগে ভাত খাইতে পারছে না রে বো, চলতে পারছে না, অখন দেখা যায়। জি অয় ভাই সাব, নতুন একটা চাকরি লইছি। না রে বো, কিলা লাগে? 10,000 টেকা বেতন। আচ্ছা, আই ভাই সাব, সুন্দর সুন্দর লাগে। খাড়াও, খাড়াও, খাড়াও। মাত মানে, মাত মানে একটু দরকার আছে, আমরা আচ্ছা, লগে পরে কইমু নে আপনারে, আমার সময় না, আমার ফোন দিরা বিদেশ থাকি, আর চাচা একজন আছইন, নতুন একটা দুইটা ফোন দেখা যায় রে বো, ই পকেটো কিতা রে বো? ও আছে, তাইও আছে। আচ্ছা, I, I, I. আচ্ছা, বো, আচ্ছা, বো, বো, একটু দরকার আছে, একটু দরকার, বাবু, বাবু। ইয়া, জি, আরে বাবু, আচ্ছা, I, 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 I. আরে ভাই, তারা সুন্দর লাগে। আর তোরে তো দেখা লাগে দিল না। বন্ধু। রাজা, আইলি বুকের কলিজা। ওটা পাখি আর উড়িলে না। বড় সুন্দর গান গাইরায় রে বো। হ্যাঁ, ভালা আছইন? ভালা আছইন নি? অয়। খবর ভাই, ভালা নি? ভালা। কই থাকি আইন? ও যে আমরার গরু চুরি অইছিল। এ মুখর ফুয়া যে ও কিতাবা, রহমত আলীর ফুয়া যে এনাম। এনাম। এর ও বেকার 2 দিন আগে ভাত খাইতে পারলো না। অখন দেখি খুব সুন্দর সুন্দর মোবাইল। তারে আমরা চেক করতাম আছলাম, এ দৌড়িয়া ভাগি গেছে রে বো। কি কিতা? ওই বা, তার সুন্দর লাগছে বা। তার যে দামি মোবাইল, দামি মোবাইল, সানগ্লাস লাগাইয়া গান গাইয়া গাইয়া। ও কয়দিন আগে দিলাম, খাইতেও পারে না, দামি সানগ্লাস একটা দিতে মাত্র। হয়। তারে দেখা তারে তুকাইয়া বার করি, আও। আউকা। আউকা, আউকা, দেখি অনো বইয়া যাবো না, চলো। আউকা। বাঁধিয়া পাগল বানাইয়া চইলা গেলি রে বুড়ো মিয়া বাঁশের ঠিকানা। বাহ। ও দেখো রে, রাম বই রইছে। ও দেখো, যে দামি মোবাইল রে, ও দেখো। কিতা বা, তুমি হ্যালো। কিতা? না, ভাই, ভাই সাহেব, এখানে কিতা আপনি লাগেন? ভালা আছইন নি? কিতা বা? কিতা খবর? ভালা আছইন? আইলাম আর তোমারে আমরা আগে ধরতাম পারলাম না রে বা, তুমি গেলায় গি দৌড়িয়া। ও, কাম আছলো, অফিসর কাম আছলো। ও বা, দেখো চাইন না, আমরা একটু চেক করি, তার পকেটো কিতা আছে, মোবাইল কই? আচ্ছা, ভাই সাহেব, মোবাইল আছে, মোবাইল আছে, মোবাইল। দেখো রে বো, চেক করে দেখো। মোবাইল আমার ভাই। ও বা, ও বা, ও বা, ও বা। ইন্না লিল্লাহ, অত মোটা ই রশি মোবাইল। কিতা রে বো? ও দেখো, রশিও তার লগে। রশি দি কিতা করবা? ও আছে, কাম আছে আর কি, ও রশি দিয়া কামো লাগাই, লাগে। ও বা, ও রশি দিয়া তুমি বলে অফিসে চাকরি করো, ও আজকে ও আবার রশি না, আজকে অফিস বন্ধ তো, ছুটির দিন, এর লাগি ভালা লাগে না, ও গাঙ্গে বড় ছুটির দিন তে রশি কিতার লাগি? বাতাস খাওয়ার লাগি। বাতাস নেওয়ার লাগি, রশি কিতার লাগি? তো গরুর দড়ি লাগে, ও। এগু তো বা লাগে রে, ও আমার গরুর রশি বা, ও রশি দি বান্ধা আছে। আসানি? অয়। ভাই সাহেব, আমি কিচ্ছু জানি না, বুঝছেন নি? আও, আও, তোমার একটু আমি কিচ্ছু জানি না। আর ও জানে হে, এটা আচ্ছা, চেয়ারম্যান। আমি আপনারে পরে মাতরাম, আমি আই, একটু সমস্যা, আমার বাথরুমো যাওয়া লাগবো। বাথরুমো যাওয়া নি? জি, আমি আইরাম, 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 আইরাম। এই! আইরাম, ভাই সাহেব, আইরাম, আইরাম। ও ভাই সাহেব। আচ্ছা, আমি আইরাম, আইরাম। তুমি সত্যি করি কও, কিওর চাকরি করো? নাইলে পুলিশো দিলাইমু গিয়া। না, অখন বন্ধ কইরাম ভাই সাহেব, আমার ছাড়উক্কা। আমার পেটো বেদনা করে, না, না, সত্তা ভাঙ্গি আজকে সত্যি করি কও তুমি। সত্তা কইতে অইবো, কিতার চাকরি, কথা কইতে অইবো, নাইলে অখন পুলিশে বন্ধ। সত্তা সত্যি কথা কইমু ভাই সাহেব। কইলাও। ও আমার এই, আর ইসমাইলে নিছে, আমারে নিয়া ঢুকাইছে, মানে ও ইতা ইসমাইলে কান্দাত গেলে আপনারা পাইলিবা সত্তা, ইসমাইলে ইসমাইলে কই গেলে পাইমু? ইসমাইল পাইবা আপনারা, ও ইসমাইল আছে, তার মনে হয় কুনু খানো আছে, তুকাইলে পাওয়া যাইবো। ফোন দিলে আইবো। ভালা করি কও। ফোন দিলে আইবো নি? ফোন দিলে আইবো, ফোন দিলে আইবো। ফোন দাও ইসমাইল। আমি আপনারা মারইন না যেন আমারে, বুঝছইন নি? মারতাম না, কুনতা করতাম না, সত্যি কথা কইও। সত্যি কথা কইও। আচ্ছা, আচ্ছা। আচ্ছা, আমি ফোন দিলাম ভাই সাহেব, আর মারইন না যেন। হ্যালো, ইসমাইল ভাই নি? কই আছো তুমি? ও, গাঙ্গের পাড়ো, আচ্ছা। আমারে, ও, আচ্ছা, তে আপনে কই? আচ্ছা, বুঝছি। আচ্ছা, আসুন না, তাইন আসুন না, তাইন আসুন না, কেন বুয়া আসুন না, আসুন না। আচ্ছা, আমি লইয়া যাই। ও ভাই, সে সব জি, আচ্ছা। কইবে? ও ইসমাইল। কোনা লাগে দোস্ত? আইলাম তো তুকাইয়া দোস্ত, কিতা খবর? ভালা নি? বড় কষ্টের মাঝে আইছি দোস্ত, আর কইস না। তোরে তো মানে ধরার লাগতো ফেসিলিটি, তো সমস্যা আর দোস্ত, ইটা কইয়া লাভ নাই। ওই তো কেন আমারে এই ধরা খাইলিছি দোস্ত। কোনানো বেটা ধরা খাইছি? আর কইস না, ধরা গেরামের মানষে ধরিলিছে আমারে। বিপদে পড়ি গেছি আমি। আরে বেটা, তোরা কেডা কেডা ধরছে এটা ক। এই যে এই ধর, এই ধর, এই ধর, এই ধর। এই ধর বে। ভাই, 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 ভাই। ভাই, এই যে ভাই। ভাই, ভাই, আরে ভাই, ভাই, ওর নাম কইছে ভাই। ভাই, রাখেন ভাই, আপনারা ভাই, রাখেন ভাই। এই চুরি কি সমস্যা ভাই? আপনারা এখন ছাড়েন, তোমরা গরু কই রাখছো? গরু কই রাখছো তোমরা বলো? কি গরু? গরু কি? এ বলছে। দোস্ত। বলছে ইসমাইল না, তোর নাম ইসমাইল না? দোস্ত। বাড়ি কই? তুই সব কয়ে দিছ। দোস্ত, জানে জ্বালা কি করবো, ফুটকির বাড়ি পড়ছে দেখিয়া। রান, শুনেন ভাই, মাইরেন না ভাই। হ্যাঁ, বল। মাইর খাইতে খাইতে ভাই, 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 শুনেন, শুনেন ভাই, শুনেন, ভাই, মাইরেন না ভাই, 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 একটা কথা শুনেন ভাই, একটা কথা শুনেন ভাই। মাইর খাইতে খাইতে ভাই, শরীরটা ভাই একবারে শেষ হয়ে গেছে ভাই। আমি যা আছে সব কয়ে তুমি আমার মাইরেন না ভাই, আমার মাইরেন না ভাই, আমার মাইরেন না ভাই। আমারে আগে একটু না, কোনো বইবার লেগে সুযোগ দিন, আমার ভিতরে পানি নাই ভাই। আয়, ওই জায়গায় আয়, ওই জায়গায় ভালো জায়গা। না, দাঁড়া, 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 দাঁড়া। বও, বও, ওখানে বও, ওখানে বও। দাঁড়ান ভাই, দাঁড়ান। সত্যি করে কইবা, কইতায় না, পুলিশ ফোন দিতাম। ভাই। সত্যি করে সব কও, গরু কই বেচছো? ছাড় বেটা, তুই আমারে। দোস্ত। ধরিস না। কও, নাইলে পুলিশে আনাইমু, 10 জনরে থানাত দিমু। ভাই, আমার কথাটা শুনুন ভাই। এত বাড়িও দিয়েন না ভাই। অনেক মাইর খাইছি ভাই, এই শরীরটা, এই হাত সত্যি করে কইলাও, আর কোমর সমর ভাই, অবস্থা নাই ভাই। কিতা হইছে? হ্যাঁ, কিলা মাইরেন না ভাই। কও। সব কিছু কইতাছি ভাই। কও। আমি ভাই আইছলাম সিলেট শহর। প্রথমে মনে করছিলাম রুজি কইরা খাইবো সুন্দর মতো চইল্লা। এই লকডাউনের কারণে ভাই, বাচ্চা কাচ্চা আছে তিনজন, জামাই বউ আরো দুইজন, পাঁচজন। রুম ভাড়া দেয়া থাকি 3000, কেমনে চলুম ভাই? তার কারণে সৎ পথে আর চলতে পারি নাই। এখন একজন ওই যে বাবুল ভাই, ওনার সাথে যাইরা দেখা হয়েছিল এক দোকানে। আমি কান্তায় আছি, উনি আমারে জিগাইলো, "কিরে, কান্দস কিল্লিগা?" এরুম এরুম সমস্যা। কতে, "আয় আমার লগে, টেকা পয়সার কোনো অভাব নাই।" আচ্ছা। ওই তো ওনার সাথে গেলাম, তারপরে উনি আমারে এই চুরি শিখাইছে। চুরি শিখতে আজকে আমি সুখে আছি, কিন্তু কইন্যানি ভাই, কম কইন্যানি খাই নাই ভাই, আমি আর এরম করুম না ভাই। ওনার কথা আমি কইয়া দিছি ভাই, আমারে ভাই আল্লাহর রাস্তায় মাফ করে। গরু খবর আমি জানি না ভাই, গরু আমি হেইলার আতো দিয়া দিছি, হেইলার আতো কি করছে, আমারে ভাই মাফ করে দেন ভাই, দয়া করে। আমি আর এরম করুম না ভাই, করুম না ভাই, এরকম নয়। বাবুল বন্ধ কোন জায়গায় আছে? বাবুলরে ধরার জন্য। ভাই। বাবুলরে ধরাইয়া দিলে তোমার তাতে ছাড়ি দিব। জানি ভাই। কোন জায়গায়? বাবুল্লা কই আড্ডা মারে, আমি এটা জানি। কও কোন জায়গায়? আমার লগে আয়েন, আমি তারে ডাইরেক্ট ধরাই দিমু। আচ্ছা কইতেছো? ও কিন্তু খুব চালাক মানুষ, শুনেন ভাই। ও খুব চালাক মানুষ, আমি একা যাইমু, গিয়া তারে ওর সাথে আলাপ করবো, আর আপনারা পিছনে পিছনে গিয়া তারে ধরবেন। আচ্ছা, ঠিক আছে। আও। আচ্ছা, চলো, চলো। আমার আর মাইরেন না ভাই। আচ্ছা, মারমু না। মেম্বার সাহেব নি? সালাম আলাইকুম। চুর দুগুরে ধরছি আমরা দৌড়াইয়া, ও গ্রামর ও রহমত আলী আর ও আলীরে আর আনিসরে লইয়া মেম্বার সাহেব ধরছি, দুগুরে ধরি দিছি, এখন মেইন গুরে ধরাত যাইতাম। আপনি ইন্দিনো আছেন নি? মেম্বার সাহেব, তে আইউক্কা মেম্বার সাহেব, আইউক্কা, ধরিয়া লইয়া উবাইছি, আপনি আইউক্কা। করো, ভালা করি চুরি করো। আরে দামি দামি মোবাইল ব্যবহার করে। বাবা রে বাবা, আইউক্কা মোবাইলে মেম্বার সাহেব, বুঝে না, জানে কি সুন্দর মোবাইল, না, আর বাগান নাই। মেম্বার সাহেব আইরা, মেম্বার সাহেব আইরা। না, না, ভাই, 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 মেম্বার সাহেব আইউক্কা, আইলে আমরা যেটা করে করবো। মেম্বার সাহেব, মেম্বার সাহেব। যে অবস্থা দেখলাম মনে হলো, মানে মারলে তো আর তারা গেছে এইসব জিনিস আদায় করা যেত না, বাট এখন আমরা যে একটা ডিসিশন লইমু, লইয়া মনে হলো আমরা চেয়ারম্যান জি, হয়, বন্ধ দিছি আমরা। আপনারা সব ভালো আছেন তো? জি, আছি ভালা। ওই নু, কিতা লাগি সামান দখল? চুর ধরি দিছে। এখন মেইন চুরর তারা কইয়া দিছে যে তারা যারা গডফাদার, যারা তারা শেল্টার দেয়, তারা কইয়া দিছে। ও দুইজনরে গিয়ে, দুইজনরে লইয়া গিয়া, হেনরেও ধরিয়া আনিলে। আর নিয়ার পরে আপনারা এখন কিতা করবো, আপনারা দেখো। তারা দুজনে আমরা সহযোগিতা করবো, করিয়া ওগুরে ধরাইয়া দিবো, তারা গডফাদার যেগু। এক কাম করো, দেখি আমার চেয়ারম্যান কই। জি, আচ্ছা, ফোন দিল চেয়ারম্যান সাহেব। ভাই সাহেব কই? ও অভিযোগ জন একটা আইছিল, তারা দুইজন মানষরে ধরছে গ্রামর, বুঝছেন নি? মানে আপনি অফিসে থাকবা নি? ও। আচ্ছা, তারারে কইমু নে অফিসে আইতা, আপনে আইলাম। মেম্বার সাব, দামি দামি মোবাইল চেয়ারম্যান সাব অফিসে আইলাম। যাই হোক, তাহলে আমরা অফিসে যাই কি? ও চুররে ধরিলাই, মেইন চুররে ধরি আর আমরা অফিসে যাই। আমরা অফিসে আইলাম কি, আপনারা লইয়াই জি, আচ্ছা, যাও, আমরা ভাই, এ খুব চালাক মানুষ ভাই, এরে ধরাত গেলে আমি এলা যাওন লাগবো। গিয়া তার লগে আলাপ করমু, আর এমন সময় গিয়া আমরা এরে ধরবো। তুমি তাইন যাও, আর আমরা চাইরো ভাই লুকাইয়া থাকি, আর তুমি তাইন মাতো লাগবা আর গিয়া ধরিলিমু। দেখিও কোনো শিয়ানাগিরি করলে পরে পুলিশে না ভাই, না ভাই, না। ভালো পুলিশে দুই নম্বরি শিয়ানাগিরি করলে আতো ভাঙ্গিলে বাড়ি। ভাই, আরে ভুল করবো না ভাই। যাও, আমরা আছি। যাও, তারারে ছাড়ো মা, আর আমরা মাতিয়া যাই চাইরো ভাই। তারা কোন সময় তো ফোন দিয়া রে বো আইরা না। ধুর। কালকে রাইত যাইতাম আর এখানো, ধুর, কোনো প্রোগ্রাম আছে। ওই বেটাইন তোমরা হবে, হ্যাঁ? ও না, ও না বেটাইন। কিতা আরম্ভ করলা? আমরা রাইত অই যার। যাইতাম না নি বেটাইন। ধুর। ওই এনা মাইচুত নি, ফুট করি আয়। তোর লাগি বার যাইরাম আমি। ফুট করি আয়। ফুট করি আয়, না। ভাই, অত সময় লেট করলে কিতা বে? ভাই, শুনুন। ভাই, দেশের পরিস্থিতি খুব খারাপ। আপনার কি অবস্থা ভাই? আপনার তো দেখা যায় খুব মজা আছেন ভাই। আমারও দিন তোরে দিছি না 1000? আমি, আমার দিন তোরে 1000 দিছি না? ভাই, আমি না খুব খুশি হইছি ভাই। আমি বর্তমানে আমার দিনটা এই, কেন? এই, তোমরা কি চাই? কেন? তোমরা কেন? কি হইছে? এই, কেন? তোমরা কি চাই? এইটারে অফিসে নিয়ে চলো। এইটারে সব পাইলে, এটারে সব রে ধরা। তোমরা কেন ভাই? এটারে অফিসে নিয়ে চলো। এইটারে। এই তো। এরার কারণে আমরা গরু গাড়ি খারাপ, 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 মাল, মাল দেখে, মাল দেখে, ওই মারবে, ওগু, এবার বড় লিডার ওগু। এরা তো ফোন দিছলা, ওই যে ওগুলো ধরছুন বলে। ও কইছে, "এই লইয়া আইতো অফিসো। আপনি আছেন অফিসো।" তারা আইবো, আইয়া আপনি মাতুক্কা মাতুন। তারা বুঝছেন। তারা আইয়া আনলে দেখবো চুর আছে। বাকি আসলে সব। আমি কি আসসালামু আলাইকুম, চেয়ারম্যান সাহেব। ওয়ালাইকুম চেয়ারম্যান সাহেব। ও দেখরা নি? অনুবাদ থাকো। অনুবাদ। অনুবাদ থাকো, অনুবাদ থাকো। আচ্ছা, আপনারা বউক্কা। আসসালামু আলাইকুম চেয়ারম্যান সাহেব, ভালা আছইন নি? মেম্বার সাহেব, ভালা আছইন নি? আসসালামু আলাইকুম। আপনারা। চেয়ারম্যান সাহেব, মেম্বার সাহেব। আরে, এরা কারা? জিএস সাহেব। এরা অইলা গি ওই যে আমরা বাবুল কইছিলাম, বাবুল ডাকাইত অইলা গি তাইন। আর সহকারী অইলা গি এনাম, আর ও নামটা ভুলি গেছি। ইসমাইল। ইসমাইল। এই তারা তিনজন অইলা গি তার লগে সহকারী। আচ্ছা, আসলে বহুত দিন ধরে। বইরা, ভাই, আমার একটা কথা আছে, দেখরা নি কি ভাব? ভাব দেখরা নি, লাগে নি? তারার ফ্যাশনটা দেখো, কি অবস্থা? আমরা চুরি করে নিয়ে তারা কি ধরনের ফ্যাশন করে? ফ্যাশন নিচ্ছি আমি সব। পুরো টাকা দিই। কারণ আপনারা ওখান থেকে ভালা করে দেখিয়া বোকা। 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 কোনো বোকা আপনারা। ওরে আমরা সব আপনার সাথে। ইশাল্লাহ, তোমার নাম নি বাবুল মিয়া? জি। অনুদান তুমি বলে আরো কোনো গরু দুইটা চুরি করে নিছো, গরু ছাড়া। তো এটা আসানি। ইলান যদি তুমি তাই আমার ইউনিয়নও করো, আর আমরা এটা চলি, আর তুমি আমার ইউনিয়নের মানুষ, আমরা একই এলাকার মানুষ। তো ঘুরি একদিন তুমি বাবুল চোরা তোমার নাম পড়ে যায় বলছো, তো আমরা চলবো না, আমি সমাজে মুখ দেখাইয়া আটবো না, মানুষের মতো বলা যায় না। তুমি কেনে ইটা করো, কোন কারণে করো, ওখান তো আমরা মাথা করতে বলেছি। ওগুলো একটা কঠোর বিহিন করবা, চেয়ারম্যান সাহেব। জি, করমু, করমু। অনুকা আমি তো প্রায় 8 লেখাপড়া করছি, 8 পর্যন্ত। ওখানে নয়, কতজনের কান্দাত চাকরি লাগি ঘুরছি, তো তার একটা চাকরি দেয় না। আর ও সংসার লইয়া তো বুঝইন তো, সংসারর কি জ্বালা। তো মনে হয় অভাবও পড়িয়া, একলা একলা তো আর ভালা লাগে না। ও হঠাৎ করে ভাই আটরা আমার চিন্তা করলাম, কিতা করতাম, কেউ তো আর চাকরি দেয় না। ও পাইলাম আমি এনামরে। এনামরে উঠিয়া কইলাম, "রে বাবা, ভাই, আয়, তোর বাড়ি কই?" কইলো, "অমুকখানো।" কইলাম, "কিতা করো?" যে, "না ভাই, সংসার লইয়া তোলা ওলা ঘুররাম আর যারাম, কোনো একটা চাকরি পাইরাম না।" কইলাম, "ও আয়, ও আমরা একটা যোগ দেই।" গিয়া পাইলাম ইসমাইলরে। তো ইসমাইলরে লগে লইয়া ও তিনোজনে যুক্তি করলাম যে, "এখন কিতা করা যায়?" তো ইসমাইলে আমার একটা বুদ্ধি দিল যে, "ভাই, এক কাম করি, তিনজন তো আমরা বেরিয়ে গেছি, তার লগে এলাকার তো গরু চুরি করি আমরা এনে বেচি, তো আমরা তো চাকরি উকরি দেন না, তাই আমরা ও গরু চুরি করিয়া আমরা চলার থাকি দেই।" ও গরু চুরি করি, 2 দিন চুরি করি, মনে করুক আমরা সংসার চলতাম পারলাম। আপনার আন্দাজ গেলে তো আমার একটা চাকরি দিলা না, গেছি কয়দিন আগে রাসেলর আন্দাজ, রাসেলও চাকরি দেন না। চলতাম কিলা, খাইতাম কিলা? ও চিন্তা ভাবনা করি মনে করুক গরু দুইটা নিয়ে আমরা চুরি করে বেচি দিছি। তোমার কিলা নাই না, কই থেকে আইলা? জি, চেয়ারম্যান সাহেব। ও চাইলে না নিয়ে। চেয়ারম্যান সাব, আমার বাড়ি অইলো ময়মনসিংহ। আমি আইছলাম সিলেট শহর, আমার বউ বাচ্চা লইয়া সুন্দর মতো চলতাম, কিন্তু উপস্থিত কোনো কাম কাজ পাই না দেখিয়া বেকার। এখন মনে করেন কি করবো, ইন্দা বউ কাইন্দা করে, চিল্লাচিল্লি করে, পোলাপাইন জ্বালায়, এর কারণে বেকার ঘুরতাছি। আর একদিন ওই বাবুল ভাইয়ের সাথে দেখা হয়েছে, উনি সিলেটেরই মানুষ, আর আমি দূর থেকে আইছি, তাই ওনার সাথে দুঃখ শেয়ার করলাম। উনি কইলো যে ওনার সাথে গেলে অনেক রুজি রোজগার হইব। কি রুজি হইবে এটা, আর এটা জানি না। তারপরে উনি কইলো যে ওনার লগে চুরি করতাম, মানে পেটের জ্বালায় কি করবো, ওনার লগে গরু চুরি করার দিকে ঢুকছি। আসলে ভুল করছি চেয়ারম্যান সাব, এরকম ভুল আর করতাম না। আপনারা ভবিষ্যতে যাতে আমরা সুন্দর হইয়া চলি, এর জন্য একটা সুযোগ দেন। আর আমরা কোনো একটা কর্মক্ষেত্রে লাগার জন্য একটা সুবিধা করে দেন। জানি আমি সিলেটের মানুষের উপরে অনেক মন বড়, তারা খুব ভালো মানুষ, এটা শুনছি আমি। আর আমার আশা আছে যে সিলেটি মানুষে আমারে যে কোনো একটা বিপদ থেকে আমারে, পরিস্থিতি হয়তো আমারে তারা বাঁচাইবে। আমারে চেয়ারম্যান সাহেব একটা বিকল্প দেন। ওই বেটা, ও ভাইয়া, তোর সমস্যাটা কিতা? তোর নামটা তো ভুলি গেছি। তোর তো চিনি চিনি লাগে, কানো জানি আছে। কিন্তু আমরা কুদ্দুস ভাই বুয়া। ইয়া, তোর তো মান সম্মান মারি নিবি, গাঁওর মান সম্মান। লাগা গাঁও। আমরা তো তোর বিলা খাইতাম বিলা রে। কিন্তু ফুয়া দেখতে তো খুব ভালা। ভাই সাহেব, বুঝছেন নি? খুব দেখতে তো খুব সুন্দর ফুয়া রে, ইলা তো পাওয়ার কথা না। ও কিতা অবস্থা, পাইয়ার না ভাই সাহেব, বুঝছেন নি? হোসেন, কত মনে দুঃখ। ও কিতা, আপনারে কিতা কইতাম, বহুত জাগাত গেছি, বহুত কোম্পানিত গেছি, কিচ্ছু পাইয়ার না। লাস্ট পর্যায়ে ও ইসমাইল, তার লগে পরিচয় হইলো আমার লগে তার। ইসমাইল একদিন পাইলাম, ইসমাইলে কয় যে, "আয়, তোর যখন আইলা অবস্থা, আমি তো নাই, আমি এত জয়েন করছি, আমরার লগে আয়।" আমি বললাম, "কিতা তাইতাম?" ও দেখা যায় লাস্টে কর, ও ইসমাইলে লইয়া গেল বাবুল ভাইর কান্দাত, নিয়া আমারে কইলো, "ও করি না।" ও কিতা করবো, দেখা যায় অভাবে যন্ত্রণা, কেউ কোনটা দেয় না। ও মনে লোকটা বাবুল ভাইর লগে, আমরা বড় ভাই বাবুল ভাইর লগে, তাইর লগে আমরা গিয়া ও জড়িত হইছি, ও চুরি করার। গরু দুইটা কিতা করছে চুরি করার? ও বাবুল ভাইয়ে জানোইন, গরু দুইটা আছে। আর এবারের মতো আমরা কইরাম যে আমরা সবাই, আপনারা পঞ্চায়েত, আপনারা মেম্বার চেয়ারম্যান আছেন, সবাই আছেন, যেলা সুন্দর হয়, আমরা এটা এবারের মতো মাফ করে দেবা, ভবিষ্যতে যাতে আমরা এটা করতাম না, আমরা এটা কইলাম। কথা রাখে, কথা কইলে। স্যারে যুক্তি দিলে আপনারা করবা নি? অবশ্যই করমু ভাই, কিতা কইলা? করমু, 100 বার করমু। না, আবার চুরির দাম না ভাই, না ভাই। এটা বুঝতাম। মানুষের তো ভালো ব্যাপার চায় না নি। মানুষ অবশ্যই। খারাপও হয়, ভালো। ভালো হওয়ার সুযোগ দিলে তো মনে করো কি আপনারা সাবেক আবার জাগাতেই পারে। নতুন অবস্থায় তো আপনারা কোনো দোকানো দিলে এখন কেউ দিব 5000, কেউ দিব 4000, এগুলো তো মানিয়ে নিতে হইব, অ্যালাউন্স 50 টাকা আছে। এখন মনে করো কি আমি যেসা দুইজনে আমার লাগি জি ভাই, জি ভাই। আর একজন মেম্বার সাহেব কিতা করা যায়, এগু আপনি বুঝবেন। না, ও ফার্মও কইছিলাম দিলে এটা। এখন তে সন্ধ্যা পরে আপনারা এনাম আর ইসমাইল আমার গেছে আইবা আমার দোকানো। জি ভাই। আমার কার্ড আগিয়া লইয়া যাইবা। জি ভাই। আর বিস্তারিত কোন দিন থেকে আপনারা জয়েন করবা এবং আপনারা জি ভাই। আমি একটা ডেট তারিখ দিয়া দিলে। জি। ঠিক আছে? রেডি। বাবা, বাবুল ভাই আছাই। ও বেটার মুরব্বি ওটা কিতা? মুরব্বি ওটা তো আপনার সাথে আছে বেশি বেশি। কি কিতা? বাদ দিছি। তারা দুইজন হ্যাঁ? কষ্ট করছে। ওর সম্পদ ভাই, বেশি আমার আছে, ওর কি? হ্যাঁ? অরিঙ্গল লাগান তো। অরিঙ্গল লাগান তো। সংসার মিলাইছি আমরা। আচ্ছা, বেটি কিন্তু আমি মানিয়ে নিতাম না। না, আমি মানতাম না, আমার এই, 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 না, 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 সুন্দর সমাধান হয়, আমরা হলে গিয়া দেখিয়া দিমু। তুমি তেন দয়া করিয়া এই ঝামেলা করিও না। ওগুলো আমরা একই এলাকার মানুষ। চশমা তুমি আমরা ও, বাবু ভাই, তোমার চশমা উশমা খুলো। ও, তোমার চশমা খান খুলো। গলি মিলে তা খুলো। ও, মোবাইল ফোন তো না। হুনো বা, ইতারে ফুত মারে কিতা কইতা। তো? ও সাই। ইতা চশমা লাগাইয়া, কি চশমা লাগাইয়া, কি ঘড়ি লাগাইয়া। চলো, ইলান চললে তো হইতো না। জীবন তো ইলান চলে না। তুমি তো মুসলমান। জি। পাঁচ ওয়াক্ত নামাজ পড়ো, আল্লাহ আল্লাহ করো। আর আমার মেম্বার সাহেব একটা মাতিয়া আল্লাহ করে তোমার লগে দিবা, আমি কইয়া দিমু নে। জি। সাহেব এটা সাইজ পাইবা। আর বাবা, গুরু তো নিয়া বেশি গেছি। এখন কিতা করতা এলাকার মানুষ? এলাকার বদনাম। এগু আমরা এলাকার বদনাম হইব, আমরা মান সম্মান যাইব, গ্রামর ইজ্জত যাইব। এও গ্রামর, ও গ্রামর ফুয়া। যেখানো আর হইছে বাদ দিলাও, আর আমরা সকলে মিলেমিশে চলি, কারা করতো না, তোবা দিলা করো। আর আপনারা এখন হে মাফ চাও। আপনি কইলা নি, চেয়ারম্যান সাব? Chairman sub, আপনার কথা তো ফালাইতাম পারতাম না, কিন্তু আমার গরুর বদলা দাম দিলাও, যে কসাইর কাছে বেচছে। মনত করিলাও বাবা। কত সুন্দর গরু চেয়ারম্যান সাব, আপনে কইলে মাফ করি লইতাম। আমারে কইলো না কেন? আপনার কথা ঠিক আছে। Chairman sub. এখন কিতা করবা, গরিবে নিয়া খাইয়া মরি গেছে, বিপদে মরছে। এখন চুরি করি নিয়া কাটুন ধরছে। কইয়া নিছে না চেয়ারম্যান সাব, চুরি করি নিছে, কইয়া নিলে কইলাম মানে, এখন তো তারে মারিয়া আপনারা পাইতা নায়। মনত করি লউক্কা আপনারা রমজান মাসো রোজা আইলে, ঈদ আইলে, মানষরে সাহায্য করইন, মনত করউক্কা, কিন্তু আপনে সাহায্য দিলাইছইন, আল্লাহর রাস্তে দিলাইছইন, অখান মনত করিয়া বাদ দিলাউক্কা আপনারা। জি, জি, আপনারা মন থাকি অখান মনো নিয়া বাদ দিলাউক্কা, যেখানো বার অইছে। চেয়ারম্যান সাবর কথা তো ফালাইতাম পারতাম না। আর তুমি যাই ইতা ছাড়ো, চাকরি করো, পাঁচ ওয়াক্ত নামাজ পড়ো, আল্লাহ আল্লাহ করো, সব টাইম মাফ চাও, ইতা করতায় নায়। ভাই, আপনারা মাফ করে দেন, ভাই। তারা কিছু মাফ চাও গিয়া, যাও। যাও, যাও রে বাবা। ও, তারা কিছু মাফ চাও। আকল করে চলবে, যাও, যাও। ও, এরা কিছু মাফ চাও, যারা গরু, এরা কিছু মাফ চাও। আমরা সিরিয়াস রাখতাম না। তোরে তো ভাই, সবাই। টেঙ্গো কাটিলে মে বাড়ায় রে। আর ইতা করিও না। চেয়ারম্যান সাব, আর যদি পাই, তে টেং কাটি নিব। আমি তো লইয়া আইছিলাম। আর টেং কাটি একবারে সারা জীবন লাগি রাখিতাম চেয়ারম্যান সাব। আজকের বাদ থাকি আমরা হকলে মিলিয়া এই গ্রামর মান সম্মান ইজ্জত আমরা হকলে বাঁচাই। আর হকলে একজন একজনর সহযোগিতা করি, একজনর বিপদ আর একজনর যাই। চেয়ারম্যান, মেম্বার নাই, সেক্রেটারি নাই, আর নেতা নাই, সব আমরা ভাই ভাই বাংলাদেশি, আমরা সব মিলিমিশি চলতাম, এখানো থাকতাম। আপনারা হকলে সহযোগিতা করুক্কা, আর তওবা তিলা করুক্কা, রমজানর একদিন আপনারা ভালা করুক্কা। তো বলি আপনারা আমার পেট পালতাম কিলা তো চেয়ারম্যান সাব। দিব আমার মেম্বার। কিলা দিব? আমি তো চলতাম না, ভালা। যাও দিব, নাইলে যাও স্যার, আমি দিব চেয়ারম্যান সাব, আমার কি না যাও। মেম্বারে দিবা এমন যাও, কইছেন তো। মেম্বার সাবে দিবা। আমি এনামরে আর ইসমাইলরে কইছিলাম, অখন বাবুল ভাইর বিষয়টা, আচ্ছা, তে আজকে আমি ধরো, এনামে আর ইসমাইল একটা কার্ড নবি, তার লগে যোগাযোগ করে লিও। জি, আচ্ছা। ও, ওই টেনশন করিও না, চাকরি অইব তোমার। ইনশাআল্লাহ। কিন্তু অইছে বুঝছইন নি, আর যাতে এইরকম আর ভবিষ্যতে না হয়। না, ইলা আর অইতো না। কিন্তু অইছে বুঝছইন নি? জি, জি। যে যাউক্কা আপনারা, আপনারার প্রতি দোয়া রইল, আমরার লাগিও দোয়া করবেন। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাব, আসসালামু আলাইকুম। এই যে চেয়ারম্যান সাব, কষ্ট দিলাম আপনারারে। মেম্বার সাব, আপনারারেও কষ্ট দিলাম। টাকা দিয়ে দিবানি আপনারা, বুঝছো? জি না, ভালো থাকো। কেমন লাগের? খুব ভালো। খুব ভালো লাগে। রাসেল ভাই। জি ভাই। ভাই, কিতা খবর? আপনে তো আইয়া যে পিটা দিলা চুররে। হ্যাঁ, ভালা লাগের নি? গরু চুর তো। আপনে চাইরা। ও নি আমরার চুর, মেইন চুর। ও লিডার। ইয়া মাবুদ, বিশিষ্ট চুরা। হ্যাঁ, চুরার চুরা। ও দেখো। আজকের যে শুটিংটা খুব সুন্দর হইছে। তবে আশা করি আমরা এটা একটা কমেডির মতো করছি। আপনারা যদি ভালা লাগে, তাইলে আমরারে দেখবা বা আমরারে কমেন্ট করবা। আর যদি ভালা লাগে না, তে করার কোনো দরকার নাই। লকডাউন, যার যার জান বাঁচাও। আমরার কমেডি নাটকটা আপনারা সাবস্ক্রাইব করবা, শেয়ার করবা, আর আমরার লগে থাকবা, দোয়া করবা আমরার লাগি। হ্যাঁ। আমরা যেন আগামীতে আরো সুন্দর করতাম পারি। করতাম পারি। Right, right. কিতা খবর বাবুল ভাই? আপনে তো চুরর সর্দার। জি, কিতা খবর? আমরা যাই আর ওলা একটা ফান ভিডিও করছি, আপনারা যদি ভালা লাগে, খুশি লাগে, আপনারা একটা লাইক করতা। লাইক করবা, কমেন্ট করবা, শেয়ার করবা, সাবস্ক্রাইব করবা আমরার চ্যানেলটা।